চুপে চুপে উঠো তুমি, রাইত যাচ্ছে চলিয়া, জায়নামাজে করো জিকির আল্লাহ আল্লাহ ডাকিয়া। আল্লাহ আল্লাহ জিকির যখন করিবে, কলবের তালা নিশ্চয় তোমার ধীরে ধীরে খুলিবে। কলবের তালা যখন তোমার খুলিবে, প্রেম সাগরের ঢেউ তরঙ্গে সাঁতার তুমি কাটিবে। ওইটার নাম প্রেম। আর আমরা দেশো বারো প্রেম, ফুড়ি বাগাই তুমি। ইটা প্রেম না গুন্ডামি? মতির কদর বাদশা জানে, আরো জানে জৌহরি। মতির কদর বাদশা জানে, আরো জানে জৌহরি। ফুলের কদর ভমর জানে, আরো জানে ফুলপরি। চামড়ার কদর চামার জানে, উলস খেতার মশরি। উলস কই থাকে খেতাটা? চামড়ার কদর চামার জানে, উলস খেতার মশরি। গাঞ্জার কদর বন্ডায় জানে, গুন্ডায় জানে গুন্ডামি। আর আমরা মুসলমানে জানি মুসলমানি, ঠিক কি না? তো গুন্ডামি যে করতে বাইশর মনে নাকি উস্তাদ, না অইতো না? উল্লু বুকের ফাঁকায় আছে, উল্লা দিত চায়। পেঁচা চাচায় লাগাল পাইলে মুড়মুড়ি দেখায় রে, বাইঙ্গন সার বেলকি বুঝা যায়। পিছনে কাপ বাইঙ্গন সা, জটা সা, মোটা সা, ফান্দান সা, ফিন্দান সা, গুঙ্গুর সা। ঠিক না, ঠিক না? কয় পানির মাঝে বাতি দিলে বাউ বাতাস তো লাগে না, আমরা পীরের গেছে মুরিদ অইলে অজু গোসল লাগে না। হও তো দুই ফ্রেন্ড উবা হও তো। ও, ও, বাবা ভাই, উবাই করতে আছে। অত্যন্ত মূল্যবান নসিহত পেশ করবেন বিশিষ্ট আলেমে দ্বীন হযরত মাওলানা বদরুল ইসলাম সাহেব চণ্ডীপুরী, হযরত মাওলানা বদরুল ইসলাম সাহেব চণ্ডীপুরী দামাত বারকাতুহুমুল আলিয়া। হযরতকে ওনার মূল্যবান নসিহত পেশ করার জন্য বিশেষভাবে অনুরোধ করা যাচ্ছে। الحمد لله كفى وصلاة وسلام على سيد الرسل، على سيد الرسل وخاتم الأنبياء. وصل على روضة من رياض صلاة تكون وسيلة للنجاة ولرفع الدرجات كفيلة. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والسماء ذات البروج واليوم الموعود وشاهد ومشهود. قتل أصحاب الأخدود النار ذات الوقود. قال النبي صلى الله عليه وسلم: طوبى لمن مات ولسانه رطبا بذكر الله. দুরূদ শরীফ পড়েন। صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. جماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه وآله. کس قدر قسمت کا پلڑا، کس قدر دلشاد ہے، کس قدر قسمت کا پلڑا، کس قدر دلشاد ہے، جس کے دل میں سید خیر البشر کی یاد ہے۔ بلغ العلى بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه وآله. حب پیغمبر خدائے جان کل، عشق احمد در دلم درمان کل۔ بلغ العلى بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه وآله. হাজীপুর লরিফর এফ রহমান হাফিজিয়া নুরানি মাদ্রাসার 2 দিন ব্যাপী মহাসম্মেলনের আজকে লাস্ট দিনের শ্রদ্ধাভাজন সভাপতি সাহেব, উপস্থিত মুরব্বিয়ানে কেরাম, যুবক ভাই বন্ধুরা, পর্দার আড়ালের সম্মানিতা মহতরমা আমার মা ও বোনেরা, আমরা সবাই মুসলমান, আমরার ধর্ম ইসলাম। শুকরিয়া তান হোক, আলহামদুলিল্লাহ। শুকরিয়া নিয়ামত, از نعمت وضو کند، کفر نعمت از نعمت ضایع کند. আল্লাহর নিয়ামতর শুকরিয়া করলে আল্লায় বাড়াইয়া দিবে, আর নাশুকরি করলে টাইনা নেই, শুনিয়া নেই, শক্ত শাস্তি দিবে। ঠিক কি না? যারা দূরে দূরে আছেন, আসেন, আপনারা যে লাইন করছেন, চলে আসেন। মাঝে খালি জাগা থাকলে শয়তান বর্তমানে রিটায়ার্ড, পেনশন অবস্থায়। খালি জাগা পাইলে শয়তানে দিব। যারা ওয়াজো আয় না, বসে না, মসজিদো যায় না, নমাজ পড়ে না, আল্লাহর লগে সম্পর্ক আছে বলিয়া বুঝা যাইব নি? যে কাছে আসে না, যে কাছে বসে না, যে কাছে আসে না, যে কাছে বসে না, ভালোবাসা আছে বলে সে কথা মানায় না। بھولا نہ تو کوئی مگر کوئی تو آتے نہیں، اس حالت عشق بازی مجھے تو درکار نہیں۔ আপনারা শুনবেন কথা ইংলিশে কইতাম নি? Come in, come in, not disturb here. ও দাঁড়ানো অবস্থায় কে? Sit down please, and then get out. ঠিক কি না? এই কিছু দুজনে দাঁড়া। আপনারা আমার দিকে চাইবেন, আমি চাইবো আপনারার দিকে। চাওয়াচাওয়ির মাঝে কারবার নাই, মহব্বত। আমরা সবে মিলিয়া চাইবো আল্লাহর বাড়ি গুনাহ মাফির উদ্দেশ্যে। আর আল্লায় চাইবা আমরার বাড়ি রহমতের উদ্দেশ্যে। ঠিক কি না? মাশাআল্লাহ। আসমান বানাইছইন আল্লায়, জমিন বানাইছইন। قدرت اللہ نے بنایا زمین و آسمان کو، شمس و قمر لیل و نہار جنات و انسان کو۔ ارض و فلک کیا مسخر یہ باعث ناز ہے، مسلموں کو ناز کرنا یہ باعث طاعت ہے۔ بے طاعت روئے جانا زندگی برباد ہے۔ بے طاعت روئے جانا زندگی برباد ہے۔ زندگی برباد ہو تو کامرانی برباد ہے۔ আসমান জমিন কে বানাইছইন? আসমান সাতটা, তাক তাক, ফ্লোর বিশিষ্ট। এক আসমান থাকি আরক আসমানের ডিসটেন্স, দূরত্ব 500 বছরের রাস্তা। আসমানো ফাটা নাই, টুটা নাই, বেঁকা নাই, লেন্টার নাই, ভেন্টিলেটর নাই। পীরর বাড়ি যেলা চুরর বাড়ি অইলা, বাংলাদেশর যেলা আমেরিকার দাম না দাম, তারার বাড়ি অইলা। না বেশকম আছে? কুনু বেশকম নাই। জমিনরে বানাইছইন বিছানা। والأرض فرشناها فنعم الماهدون। আল্লায় কইন জমিন বানাইছি বিছানা, আমি সুন্দর বিছানা বানাইছি। ইটার উপরে ছোট ছোট গাছ আছে, বওয়া যায়, ঘুমানিও যায়, আটাও যায়, ঠিক না? ঠিক না? ও গেটের সামনে রেখে আপনারা আসবেন, ডিস্টার্ব করবেন না, আসেন না হয় চলে যান। ইসলাম কেউর লাগি ঠেকাত নাই। ও তো চশমা লাগাইছে। আর চুল কাটিয়া তো আইল কাটিয়া তোমার মাঝে নেই কেউ তো। আর পেটিকুট পিন্দে বইবার অবস্থা নাই, বইতে পারে না। যে সকাল ঘুম থাকি উঠিয়া পেশাবের টনটনি খুলি দিছে, খুলিয়া খালি চুপ হয়ে গেল। ফ্যামিলি দেখে ধুমা উড়ে আসবে, সিগারেটও লাগাইছে, ওবায়ও ধুমা, ওবায়ও ধুমা। মোবাইলে মাসে যা লাগাইছে, ও কটা চালাইছে। পেশাব করছে না সেনাইছে? সেনাই করবে না মানছে? ইটা কি জাত গরু? শিক্ষিত গরু। মাশাআল্লাহ, যারা বাড়ি ঘরে আছেন, আপনারা আসেন। আচ্ছা, লক্ষ্য করুন, মানুষরে সুন্দর করি বানাইছে, ঠিক কি না? মানুষরে দুইটা চোখ দিছে। আচ্ছা, কও চাই, একটা চোখ দিলে এই যে কথা কথা, আর একটা বড় দিলে, এই আগেরটা অইলো নে হেডলাইট, আর পরেরটা অইলো নে সিগন্যাল বাতির হেডলাইট। ঠিক না, ঠিক না? আর না, আপনি গেলে তো মনো, তো বলো কোম্পানি টাকা লাগবে। ঠিক কি না? চোখ লাগানি লাগে না আপনে আপনে লাগে? কুয়ানি লাগে না আপনে আপনে খুলে? যেটা এমনি ভাবে লাগে, এমনি ভাবে খুলে, এটার নাম অটোমেটিক, অটোমেটিক। তাহলে আমরা মানুষের বডির মধ্যে অটোমেটিক আছে নি? হয় না, তোমার ভাইয়ে মোটরসাইকেল দৌড়াইতে পারিস না, তাও না চাচ্ছে না। আপনি বসবেন। হ্যালো। কথাটা লক্ষ্য করো। আল্লাহ মানুষকে সুন্দর করে বানাইছে। ঠিক কি না? মিষ্টি মিঠা লাগে। বনফুলের 10টা মিষ্টি মাথাত বসাই মিঠা লাগবো। পেটো বসাও, পিঠো বসাও, আর আইও খানে দি। খালি জিভটার আগা করো, লাগাইলে পরে সিলে আসে না। পয়সা টাকা নিতে বাকি হয়ে যায়। আজকে গরু ধরো। আল্লায় আমরারে গরু না বানাইয়া, শিয়াল কুত্তা না বানাইয়া, তলা বিলাই না বানাইয়া, মানুষের ঘরো জন্ম দিছইন মানুষ। খালি মানুষ নায়, মুসলমান মানুষ। إن الله اشترى من المؤمنين أنفسهم وأموالهم بأن لهم الجنة. আল্লায় কইন, মুমিনের জান আর মাল আমি আটটা বেহেশতি করি দিছি। তাহলে আমরা আল্লাহর খরিদা গুলাম। গুলামেরও ক্লাসিফিকেশন আছে, শ্রেণী বিভক্ত। খাঁটি গুলাম, খাস গুলাম, খরিদা গুলাম। আর 4 নম্বর ফোর্থ ক্লাস, ইটা অইলো পাইকারি গুলাম। কিতা গুলাম? পাইকারি গুলাম। গুলামে গুলামে বেশকম আছে নাকি? কি না? ভাই বন্ধুরা আমার, আসমান বানাইছইন, জমিন বানাইছইন, আমরারে বানাইছইন, কিতার লাগি? ইবাদত করতাম। تو برائے بندگی ہے یاد رکھ، چند روزہ زندگی ہے یاد رکھ، ایک دن مرنا ہے آخر موت ہے، کرنا ہے جو کر لے آخر موت ہے۔ একদিন মরা লাগবো না? মাটির তলে দেখিয়া আন্ডারগ্রাউন্ড লামা আছি। এই তুই না? মাটির বাড়ি, মাটির ঘর, মাটির হবে বিছানা। আইছি একা, যাইবো একা, সঙ্গে তো কেউ যাবে না। দাদা গেছে, বাবা গেছে, সবাই যাচ্ছে চলিয়া। আদরের সন্তান যাবে, আব্বা আব্বা ডাকবে না। কাফনের কাপড় পরাইবে, এ কাপড় তো থাকবে না। ধনী থাকো, গরিব থাকো, আজরাইল কাউকে ছাড়বে না। ঠিক না? বিমান চলে না পাইলট ছাড়া, ঠিক না? বিমান চলে না পাইলট ছাড়া, মানুষ চলে না রুহ ছাড়া, দুনিয়া চলে না আল্লাহ ছাড়া। লা ইলাহা ইল্লাল্লাহ। জুরে। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। ভাই বন্ধুরা, আমি যে সূরা পড়ছি, কোরআন শরীফের 30 নম্বর পারা, এই সূরার নাম সূরাতুল বুরুজ। ঢাকা থাকি একজন লোক আইছইন মাদ্রাসা, তার একটা ছেলে 13 বছর বয়সে হাফিজ অইছে। তাহলে thank you, ধন্যবাদ। হাজিপুর ললিপুর মানুষরে আমি thank you letter দেই, ধন্যবাদ পত্র। আপনারা যে একটা প্রতিষ্ঠান করছেন, ইটার সম্পর্ক ডাইরেক্ট আছে হাজিপুর। আর আরক সম্পর্ক মদিনা মনোয়ারার সাথে। ক লাইন? দুই লাইন। আর আমরার দেশো কয়, "বাবা ভান্ডারি, লাইন ছাড়া চলে না রেলগাড়ি, আগে চলে ভান্ডারি, পরে চলে গাঞ্জারি।" ঠিক না, ঠিক না? নমাজ পড়তে রাজি না, তকবির দেয় না। পুলিশ দেখলে চিনা যায় না, তাই এসে পুলিশ চিনা যায়। দেখলে চিনা যায়। মুসলমান দেখলে চিনা দিত না। চিনা যায়। আমাদের কাছে বলে গেছে, পুয়া। ইয়ং। নাই নি? ইটা আমরা বুঝছি না। Young generation. অনেক এক কথা বলি, গুরুর নাম জগদীশ চন্দ্র বসু। হিন্দু না মুসলমান? হিন্দু। হিন্দু অইলে কয়, আমরা নিয়া মুখো আগুন দিয়া, আগুন লাগাইয়া জ্বালাইবো, আর কইবো, ব অক্ষরে ভগবান, ক অক্ষরে কৃষ্ণ, র অক্ষরে রাধা, তিন অক্ষরে মিলাইয়া বক্ষার, বক্ষার। মুসলমান কইন আমরা আব্দুল করিমের বাপ সালাম। হিন্দু অকলে দলিল দেয়, তার লগে 6 ডিগি মাথা গলা, আর নখ পাঁচটা করি লম্বা লম্বা বাংলাদেশি টাইগার। মুসলমানের দলিল নাই। টুপিও নাই, জুতোও নাই। চাচা তেল জ্বালাইলে, কিলা জ্বালাইছে, বলে, আমি চিনি তার বাপ, বলে, চাচা দলিল নাই, কিতা বুঝা? জানাজা পড়তাম, লুঙ্গি কইয়া, দেখিলে যে লুঙ্গি কইয়া। লুঙ্গি কইছে মানে হিন্দু অইলো না রে বাবা, এগুলো লজ্জা লাগে। ও বেহায়া মুসলমান, তোরে দেখলে চিনা যায় না, লেপটা হওয়াই লাগবো। কথাটা বুঝাইছি? আচ্ছা। আমি যে সূরা পড়ছি, কয় এক আয়াত, ই সূরার মধ্যে একটা ঘটনা আল্লায় উল্লেখ করছে। ঘটনাটা ঘটছে নবীজির জন্মর 70 বছর আগের ঘটনা। নবীজির জন্মর 70 বছরের আগের ঘটনা কুরআনো আল্লায় কেনে উঠাইছে? বিশ্বের মানুষকে অ্যাডভাইস করছইন, নসিহত করছইন, পথ প্রদর্শন করছইন। ঠিক কি না? কুরআনের ফার্স্ট থাকি লাস্ট, এর ভিতরে কুনু সন্দেহ নাই। আল্লায় কুরআনর পয়লাউ কইছইন, لا ريب فيه। ذلك الكتاب لا ريب فيه। That is book, no problem this book। বুঝইন ইংলিশ, ইংলিশ? না, আমরা মোল্লাইন্তে চিনি না ইংলিশ? তো মোল্লাইন আমরা হকলতা চিনি, মোল্লার মাঝে আমরা হকলতা আছে। গোয়াল মাছর পেটি নরম, বালা মানষর বেটি নরম। বাদো মাইয়া পেট নরম, মোল্লা গুষ্টির পেট গরম। না নরম? গরম। তুমিও মনে করো, তোমার মাধ্যমে আমার বাড়ি। ঠিক কি না? মাশাআল্লাহ। ঘটনাটা শুরু করতাম নি? ওই ইনো গেইটো যে আমরা সরকারি মেন দুইজন থাকো, বসবেন না হয় চলে যাবেন। ঠিক কি না? মাশাআল্লাহ। ঘটনাটা অইলো, সেই সময় বাদশা আছিল জালিম। হকল দেশো বাদশা আছইন নাকি? আমরার দেশের বাদশা মুসাম্মৎ, প্রাইম মিনিস্টার মুসাম্মৎ হাসিনা রহমতুল্লাহ আলাইহা। আর অপোজিশন লিডার মুসাম্মৎ খালেদা রহমতুল্লাহ আলাইহা। হকল সময় হকল দেশো বাদশা আছে। আচ্ছা। সেই সময় বাদশার নাম আছিল ইউসুফ জুন নওয়াজ। নাম মনে রাখো, ইউসুফ জুন নওয়াজ। বাদশায় তারে কথা কয়, আর মানষে মাল্টিভিটামিন দে, চিনো নি মাল্টিভিটামিন? হয়, money better something, better. টেকায় মানুষ বেকা অই যায়, মালে মানুষ কার অই যায়। যার টেকা বেশি, ইটার তো কুন্তা নাই। ও জগন্নাথপুর বিশ্বনাথ গিয়া দেখো, যার টেকা বেশি লন্ডনি, দূর সে 5 নম্বরে ফুটবল। কথাটা হাছা না মিছা? বাদশায় তারে কথা কয়, মানষে টেকা দেয়, মানষে তারে কথা কয়। বাদশা খুশি না বেজার? খুশি, কথা অই গেছে। বাদশার দেশো গণক আছে। গণক চিনো নি? না, চুরি চুরিটা হয়, আর আজকাল কি করে? আর দিবে পয়সা হয়। ঠিক কি না? গণক বুড়া অই গেছে। মানুষে কয় বুড়া অই না নি? না অই না? মুখের গঠন যায় না দেখা যদি না হয় আয়না। আয়না দি মুখ দেখো না ঠেং দেখো? মুখ। মুখ। মুখের গঠন যায় না দেখা যদি না হয় আয়না। চুলদাড়ি ভালো লাগে না যদি অয় রে পাকনা। চুলদাড়ি রাখিলে ভালা লাগে না, যেন মানষে ডাকে চাচা। সবাই তো ডাকে। চাচা ডাকে। চুলদাড়ি যারা বাড়ছে আপনার কোন ক্লাসও? চাচার ক্লাস। এর বাদে জ্বালা শুনবো, এর বাদে আন্ডারগ্রাউন্ড মাটি চলে যাবো। ঠিক কি না? চুলদাড়ি যারা বাড়ছে, তাতে বাদে বলিয়ারে বেশি করিয়া লাগে। ঠিক কি না? আচ্ছা। গণকরে কয় বাদশা, আমি কুনদিন মরিযিমু, একটা ছেলে দে আমার বিদ্যাটা শিখাইয়া দিয়া যাইতো, একটা নামটা হোক। মন্ত্রী অকল বারোই একটা ছেলে, সুন্দরে সান্দরে, গঠনে গাঠন, চালাক চতুর, মেধাবী। তার নাম আব্দুল্লাহ ইবনে তামির। আব্দুল্লাহ ইবনে তামির। বাদশার গেছে আনিয়া দিছইন, বাদশার বাড়িত থাকতো, হাই পাই বিছনাত ঘুমাইতো, আর হাই পটেন্সি খাইতো, বাধ্য খাইতো। আর গণকের গেছে গিয়া বিদ্যা শিখতো। কিতা বিদ্যা? 6 4 11। নাও চুরি, গরু চুরি। বিদ্যা কতটা বাড়াইছে না? আলিফ বা তা নাই রে মান, ABCD-র অইছে মান। আলিফ বা তা নাই রে মান, ABCD-র অইছে মান। মাখন ফুলাও চায় না, এখন কেরাসিনের অইছে দাম। ঠিক কি না? এখন হে বাদশার বাড়ি থাকে, আর গণকের গেছে গিয়া গণক বিদ্যা শিখে। তার রানিং ক্লাস 1 বছর। কয় বছর? 1 বছর। 1 বছর অতীত অই গেছে। প্রতিদিন যে পদ্ধতি পড়া যায়, আজকে গেছে কি অপোজিট সাইডে, আরো পদ্ধতি গেছে। গিয়া দেখে যাইয়া এক ঘরো এক মেসাবে পড়ইন। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। আচ্ছা, আপনারার ইয়তিমগঞ্জ বা এই এলাকার দাদারা ভোটটা দিন। বালুক না মোল্লা লবণ দি? মোল্লা লবণ বানাইছে তো? মাস্টার লবণ বানাইছে নি? কুত্তার বাচ্চা, মোল্লা লবণ বানাইছে, মোল্লা দিলে কত নম্বর খায়? মানে মোল্লা তোর কত আছে রিয়াকশন, করছে রিয়াকশন। ঢং করতে আল্লাহ মোল্লা লইয়া কিন্তু রিয়াকশন অই গেছে। মানে হকলর মুখো মোল্লা লবণ উঠছে, না উঠছে না? উঠছে। লাভ অইছে না ক্ষতি অইছে? লাভ অইছে। Love is heaven, heaven is love. আচ্ছা। দাদারা বাবু, এক ভাই না দুই ভাই? দুই ভাই। দুই ভাই। আল্লাহর নবী ফরমায়, "ইন্না ফিল জাসাদি মুদগা, ইজা সালুহাত সালুহাল জাসাদু কুল্লুহু, ওয়া ইজা ফাসাদাত ফাসাদাল জাসাদু কুল্লুহু, আলা ওয়া হিয়াল কলব।" নবীজি বলেন, মানুষের ভিতরে গোস্তের একটা টুকরা, এই টুকরা ভালা থাকলে সমস্ত শরীর ভালা, আর এটা নষ্ট অই গেলে সমস্ত শরীর নষ্ট। এটার নাম কলব। কলব আয়নার মতো সাদা, এটার মতো আয়নার মতো সাদা। এখন একজনে যদি একটা গুনাহ করে, একটা দাগ পড়ে, আর একটা গুনাহ করে, আর একটা দাগ পড়ে, ক্রমাগত 50টা গুনাহ যদি করে, দাগ পড়ে গেছে। একটা আয়নার মাঝে 50টা উপরে দাগ দিলে, ইয়া দাগ দিলে দেখা যাইব? ওর 50টা দাগ অইছে, ওদের নামাজ ভালা লাগে না, মসজিদ ভালা লাগে না, উবাইয়া সেনানি তারা সার ভালা লাগে না, খালি সোনা বন্ধুর গান। খাইলায় না রে বন্ধু, খাইলায় না। My dear friend, the long time no send any call. ঠিক কি না? ঠিক। গানে দেশ পাগল অইছে। বুড়া গেছে কি? বুড়া তো বেশি তসবিহ মসজিদ। আর বেটি বুড়ি বড় টেলিভিশন লইয়া, বুড়ি অন্য, বুড়ি অন্য। ফানের তারে দিছে অন্য, টেলিভিশন দিছে চালু। মায়ের জিয়ে খায় পান, মসজিদের মার প্রেমের গান। মায়ে ঝিয়ে খায় পান, মসজিদের মার প্রেমের গান। কুল্লু গিনাইন হারামুন ওয়া তালাজ্জুযু বিহা কুফরুন। প্রত্যেক গান হারাম, ইটা থাকি ইন্টারেস্ট লাভ লওয়া কুফরি লাভ। যে ঘরো বাদ্যযন্ত্র বাজবে, সে ঘরো রহমতের ফিরিস্তা ঢুকবে না। সাবধান থাকো, careful, be careful. এখন দাঁড়াইলাম বাদুকি, ইটার মাঝে জঙ্গল লাগছে, গুড্ডা ভালা লাগে না। ইটা গোসাইতে যদি আধুনিক গোসাও, গুড্ডা ভালা দিব। মামলা করে তো আবার ইটা কিতা ওয়াজ হইয়া গেল, হ্যাঁ? আমরা হাতি গুলি হলে গুড্ডা ভালা হইছে, বুঝতে পারো? ইটারে গোসা দেও, গোসাও। লা ইলাহা ইল্লাল্লাহ। জুরে গোসা দেও, লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। আচ্ছা। দাদারা এসে দেখিয়া রাসূল, দেখিয়া এসে দেওয়া রাসূল। ইল্লাল্লাহ, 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 ইল্লাল্লাহ। চুপে চুপে উঠো তুমি, রাত যাচ্ছে চলিয়া, জায়নামাজে করো জিকির আল্লাহ আল্লাহ ডাকিয়া। আল্লাহ আল্লাহ জিকির যখন করিবে, কলবের তালা নিশ্চয় তোমার ধীরে ধীরে খুলিবে। কলবের তালা যখন তোমার খুলিবে, প্রেম সাগরের ঢেউ তরঙ্গে সাঁতার তুমি কাটিবে। ওইটার নাম প্রেম। আর আমরা দেশো পারো প্রেম, ফুড়ি বাগাই তুমি। ইটা প্রেম না গুন্ডামি? মতির কদর বাদশা জানে, আরো জানে জৌহরি। মতির কদর বাদশা জানে, আরো জানে জৌহরি। ফুলের কদর ভমর জানে, আরো জানে ফুলপরি। চামড়ার কদর চামার জানে, উলস খেতার মশরি। উলস কই থাকে খেতাটা? চামড়ার কদর চামার জানে, উলস খেতার মশরি। গাঞ্জার কদর বন্ডায় জানে, গুন্ডায় জানে গুন্ডামি। আর আমরা মুসলমানে জানি মুসলমানি, ঠিক কি না? তো গুন্ডামি যে করতে বাইশর ময়দানে গুস্তানো, না অইতো না? উল্লু বুকের ফাঁকায় আছে, মুল্লা দিত চায়। পেশা চাচায় লাগাল পাইলে মুরমুরি দেখায় রে, বাইঙ্গন সার বেলকি বুঝা যায়। পিছনে কাপ বাইঙ্গন সা, জোটা সা, মোটা সা, ফান্দান সা, ফিন্দান সা, গুঙ্গুর সা। ঠিক না, ঠিক না? কয় পানির মাঝে বাতি দিলে বাউ বাতাস তো লাগে না, আমরা পীরের গেছে মুরিদ অইলে অজু গোসল লাগে না। হও তো দুই ফ্রেন্ড উবা হও তো। ও, বলি গেছে। বাবা ভাই, উবাই করতে আছে। মাশাআল্লাহ, লক্ষ্য করো। আল্লাহর প্রেমে, আল্লাহর ইবাদতের মাধ্যমে, জিকিরের মাধ্যমে, প্রেয়িংয়ের মাধ্যমে, মুনাজাতের মাধ্যমে, ডাকাডাকির মাধ্যমে, কান্দাকান্দির মাধ্যমে আল্লাহর লগে কানেকশন লাইন। ভাই বন্ধুরা আমার, বেটাইও নামাজ পড়তা, বেটিও পড়তা। বেটাইন্তে জামাইয়ে ঘরো গিয়া বেটিরে আসসালামু আলাইকুম কইতায়। আজকু কও নি, আজকু কইও না। আজকু কইলে বেড়া লাগি যাইবো, বেড়া খাইবো। বেটিয়ে কইবা, ওয়াজ থাকি গিয়া বিশালত কিতা? নিজে বুঝলাম তো। স্বামী স্ত্রী বইয়া যদি খুশি বাসি গপ করো, পারিবারিক 70 রাকাত নফল নামাজ পড়লে যত সওয়াব, অত সওয়াব। ما من بار والد ينظر على وجه نظر رحمة إلا كتب الله له بكل نظرة حجة مبرورة. রসুলে ফরমায়, বলে, যে যুবক আর যুবতী তার মা বাপের মুখেদি খুশির নজরে একবার চাইবো, কবুল একটা হজের সওয়াব। সাহাবা অকলে কইন, قالوا يا رسول الله، إن نظر من كل يوم 100 مرة؟ قال نعم. আল্লাহু আকবার। ওগো দয়ার নবী, মায়ার নবী, কেউ যদি প্রতিদিন 100 বার তার মা বাপের মুখেদি চায়, 100টা হজের সওয়াব অইবো নি? আল্লাহর নবী বলেন, হ্যাঁ, 100 বার চাইলে 100টা হজের সওয়াব অইবো। আল্লাহ বড়। চাইবায় নি? ইনশাআল্লাহ। মা বাপের মুখেদি না তেলেক তেলেক করবায়? আমরার দেশো লাইন উল্টা অই গেছে। বিয়া করিয়া আনলে মারে ডাকে বুড়া বেটি, বাপরে বুড়া বেটা, আর হউরিরে ডাকে আম্মা, আর হউররে ডাকে আম্বা। কথাটা বুঝাইছি? বেটায় যদি বেটিরে মায়া করবো, বেটা মরলে বেটি দোয়া করবো, "আল্লাহ, আমার জামাইরে বেহেস্ত দেও।" আর বেটিয়ে যদি জামাইরে মায়া করবো, বেটি মরলে জামাইয়ে কইবো, "আল্লাহ, আমার বউরে বেহেস্ত দেও।" আর আমরার দেশো উল্টা হবা। কয় গো বুয়াইজি, আমরার ঘরর মাইয়া তো মরি গেছে, আদায় অইছে। লেবার এটা বেটি মরি গেছে, দোয়া করবে, তুমি তো জানো না। যে সময় লাঠি লইয়া বাড়ি ফালাইতো, আব্বা ডাকলেও ছাড়তো না। কিন্তু মরছে। আপনারা অসুবিধা অইছে? যে কোনো বেটাইন্তে বেটিন্তে নমাজ পড়ে, ই ঘরো কুটুকুটি বাচ্চাইন্তে পড়ে। আজকে জমাত পাইয়া দেখি, সুন্নত পড়ে। আমি আর হুজুর আমরা পড়ে দিয়ে গেছি, বলে আগে দিয়ে সুন্নত পড়ে। আর যে ঘরো সোনাবন্ধুর গান, ই ঘরো হয়তো দেখো চলতে হবে। দেখো যারা তো মন নাই, এর বাড়ি চলে। বলে না। এটা কিতা পরিবেশ? এটা কি? কইতাম নি কইতে? মাঝে দিয়ে দেখতে বলি। সাইডে দিকে দেবো তো সত্যি যদি বুঝে শুনাম, বুঝে থেকে আইয়া খুশাই। আমি খুশানি না রে ভাই, এর বাদে তো খুশা লাগি যায়। ফুললে তো বুঝছো, ঠিক না? এক ফুয়া বেশি বাস। কিতা বাস? মাঝে দিকে লাগবে না, কিন্তু ওই বিয়ে ওই ব্যাপারে বুঝাই। এক ফুয়া বেশি বাস। নাম তার শরীফুল্লাহ। আর এক মেয়ে বেশি বাস। মেয়ের নাম বানেসা। বানেসা। আর ফুয়ার নাম শরীফুল্লাহ। দুইগু কিতা বাস? বেশি বাস। ওদের দুইগুর বিয়া অইছে। খুশি না বেটা? খুশি। খুশি। বিয়ার বাদে বানেসায় কইতো শরীফুল্লাহরে, "আমি তুমারে শরীফুল্লাহ ডাকি, লিখে দিতে হবে। I am your husband. আমি তোর স্বামী, তুই আমারে শরীফুল্লাহ কেনে ডাকতে?" বানেসায় কয়, "আমি তো বেশি বাস। আচ্ছা, তে ডাকি দে শরীফুল্লাহ। তুই ডাকতে শরীফুল্লাহ, আমি কিতা তোরে সাহেব ডাকতাম না? তুইও ডাকি দিও বানেসা। শরীফুল্লাহ বানেসা, শরীফুল্লাহ বানেসা।" গ্রামের মাঝে ডরাইয়া মাতে না বাবা, তারা বেশি বাস। না, তারা বছর দিন বাদে ছেলে অইছে। 2-3 বছর বাদে ছেলে বড় অইছে না? ডাকতো না নি আব্বা, ডাকে শরীফুল্লাহ। ডাকতো না নি আম্মা, ডাকে বানেসা। অসুবিধা হলে কি খেলে খালি বলে শরীফুল্লাহ বানেসা, শরীফুল্লাহ বানেসা। আর একদিন সকালে 7টার দিকে বানেসা কয়, মহিলা দিয়া চাও না। ছেলে কই থেকে দৌড়িয়েছে। আইয়া বলবো, "বানেসা, ভাত দেও, ও বানেসা।" বেটিন্তে কইন, "ও কেউ?" বলে, "আর কেউ কই না, পাইলে না, বলছে। আব্বা আম্মা ডাকে না।" বলে, "তোরা তো বই বেশি পাস, আমরা মূর্খ পাস। আমরার হুরুতা বাচ্চা কাচ্চা, আব্বা আম্মা না থাকলে তার বাজে তো। আজকে মাদ্রাসার সনদ বেশি অইছে না কম? আজকে রাইত মাদ্রাসা সনদ মোল্লা মিটিংও করছে। Round table conference, গোলমেজ কনফারেন্স। আর ইংরেজিতে আবার round table meeting. উর্দুতে কয় গোলমেজ কনফারেন্স, আর বাংলাতে কয় গোলটেবিল বৈঠক। তিনো ভাষা আইছে না? ভাই, বাদশা ইজ্জত গেছে, কয়, "ইয়া সবিল্লাহ, বাদশা ডাকে, মানুষ বলে মুখ দেখাইতে পারতো না।" দেখো, তুমি দেখো, ইয়া সবিল্লাহ, আমি বাদশা তো হইছি। বাদশা কয়, "ওরে আব্বা আম্মা ডাকাইতে হইলে ভুল সংশোধন করো।" বলে, "কিতা কছাই?" বলে, "কালকু থাকি তুমি আমারে আম্মা ডাকো, আমি তোমারে আব্বা ডাকো।" আল্লাহু আল্লাহ, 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 আল্লাহু আল্লাহ। ইসলামো বুদ্ধি নাই? আছে নি? ও ফিজিক্স তাহলে কত দূর আমরা? আর তুলনা দিতে হয়। কুল্লু আর কত হইল? কও। আল্লাহু আল্লাহ, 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 আল্লাহু আল্লাহ। লামাও। সুন্দর লাগছে নি? ফুর্তি হইছে নি? আল্লাহ আল্লাহ ডাকা হইছে নি? ফিরিস্তা আমরার ওয়াজ মাহফিলর সিকিউরিটি ফোর্স, ফিরিস্তা স্পেশাল পার্টি ফটোগ্রাফার এখানে ক্যামেরা নিয়া আইছে। ওয়াজ মাহফিলর ফটো তুললে এক কোটি বন্ধু আল্লাহর আরশো নিয়া গেছে। আল্লাহ। ও তোমার আজ মাদ্রাসার মসজিদর সামনে তোমার বান্দির ঘরো বান্দির চাই, কি সুন্দর তোমার তারা ডাকে। আল্লাহ মুস্কি মুস্কি আসে। আসি খোজাত বাংলাদেশো, খোজাত মুস্কি আসি, গুয়ামুরি আসি, এর বাদে মসজিদর মা টাটা আসি। আল্লাহ গুলামর ইটা দেখিয়া আমরা মুস্কি আসন, আমার ফিরিস্তা হল। আজকের ওয়াজ মাহফিলো যত গুলাম আইছে, হকলটির নাম বেহেশতের খাতার মাঝে রেজিস্টার্ড করো। এক কপি ফটো এই মুহূর্তে মদিনা মনোয়ারাত নবীজির রওজার মধ্যে নিয়া হাজির। ওগো নবীজি, আপনে পেটো পাত্থর বাইন্ধা দান দান শহীদ হইয়া রক্তে রঞ্জিত হইয়া গো নবীজি, ইসলাম যে প্রচার করেছেন, ওই দেখেন আপনার উম্মত অকল কি সুন্দর জিকির করে। নবী খুশি না দাদা? নবী খুশি, আল্লাহও খুশি। ভাই বন্ধুরা আমার, কথাটা কোন আছে, মনে আছে নি? আব্দুল্লাহ ইবনে কামিল। এ গিয়া দেখে বড় মেসাবে বড় লা ইলাহা ইল্লাল্লাহ। এ দাঁড়াইয়া পড়া হইল, এই পড়া কিন্তু কত সুন্দর, তার অর্থ খুব ভালো। এ বারে থাকি দাঁড়াইয়া পড়া শিখে। এ দেখে চাইয়া, মেসাবের পড়ার তালে তালে ইঙ্গরে লড়ে। আশপাশের গাছে লড়ে, মাটিতে লড়ে, হে যেন ওবা হেও লড়ে। কলিমার পাওয়ার আছে না নাই? কলিমা পড়নেওয়ালা মুসলমান এক পাল্লা উঠাইলে, আসমান আর জমিনের সব কিছু এক পাল্লা উঠাইলে মুসলমানের পাল্লা ওজন হয়ে যাবে। 100 বছরের কাফির এই মুহূর্তে কলিমা পড়লে আল্লাহর নবী বলেছেন, সাথে সাথে তার পিছনে গুনাহ মাফ। আর কলিমা পড়িয়া মারা গেলে একবার আল্লাহ বেহেশতের বিল্ডিং পৌঁছাই দিবে। ঠিক আছে না নাই? মাশাআল্লাহ, আমরা মহিলা মানুষ আইয়া বসুন। আরো 10-12 জন আইও, আর আইও না, জায়গা উগা নাই। তা পলিটিক্স ইন্ডিয়া ডেঞ্জারাস। রাজনৈতিক ভয়াবহ জিনিস, ঠিক কি না? মাশাআল্লাহ। মাশাআল্লাহ। আজকের এই অবস্থা দেখি আমার খুশি লাগে, আনন্দ লাগে। কুন্তা যদি দেখে না আল্লাহ, হাশরের ময়দানো আমরারে ওয়াজর খাতিরে আজকে আতে আতে ধরাইয়া, গলাগলি করাইয়া, ফেরদাউস বেহেশতের বিল্ডিংও পৌঁছাইয়া দিও। বলো, আমিন। ভাই বন্ধুরা আমার, আব্দুল্লাহ কইছি বলা কি সুন্দর অর্থ। আর আমি যেটা বলি, গণকে যেটা ছয় ছয় দেখা। আব্দুল্লাহ গিয়া মেসাবরে রওয়ানা গেছে। মেসাবে কইন, "তুমি কে?" বলে, "আমি আব্দুল্লাহ বাদশার বাড়ি থাকি।" সর্বনাশ, জলদি বল। বাদশায় তারে কথা কয়, আর আমি যে কলিমা পড়ি, এটার অর্থ অইলো আল্লাহ ছাড়া কুনু মাবুদ নাই। বাদশায় খবর পাইলে তোরে মারবো, আমারেও মারবো। আব্দুল্লাহ মারিলাম, কাটিলাম, টুকরা টুকরা করিলাম, এর বাদে আমি কলিমা শিখবো। প্রেম আইছে নি? ওইটার নাম প্রেম, ওইটার নাম ভালোবাসা। ঠিক কি না? তারই আগ্রহ দেখিয়া মেসাবে যখন আইতে পারবে, শর্ত সাপেক্ষ। দেখো, চুপে চুপে আইও যাইও, কেউ যেন জানে না। চুপে চুপে আইও যাইও, কেউ যেন জানে না। চুপচাপ আইতায়। কেউ জানতো না। পারবায় নি? আব্দুল্লাহ কয়, "আমি পারবো। চুপচাপ আমি আসতে পারবো, আসবো।" অখন তার ক্লাস কয়টা? দুইটা। উস্তাদ কয়জন? দুইজন। এখন তার রানিং ক্লাস অইছে আরো 6 মাস। আচ্ছা, চৌমুহনী রাস্তা আছে নি? চাইর রাস্তা এখানো মিলি গেছে, মিলিত অইছে। আর অউ রাস্তা বায়দি মানুষ টাউন মার্কেট। হঠাৎ বউয়াইয়া বা আগাইয়া অউ রাস্তার মাঝখানো বই গেছে। অনে বাঘ দেখিয়া মানুষে গ্রাম্য অস্ত্র, সুলভি, জাঠা, রড, বেন্দানি, বান্ডা, বাঘের উপরে বাড়ি দিলে বাঘ লড়ে না, পড়ে না। আরো গুসা করি রাগারাগি করে। বাঘে ফের শুরু করে। এখন সরকারিভাবে গভর্নমেন্ট বাদশা LNG, mortar, heavy heavy অস্ত্র বাঘের উপরে ব্যবহার করছে। বাঘে এই সমস্ত গুল্লি বুকো লইয়া চকলেটের লাখান চাবাইয়া খাই যায়। তে বাঘ না গজব আলী? মাইনষের ঘরো চাউল নাই, ডাইল নাই, মুল্লা লবণ নাই। মুল্লা লবণ নাই। এসকি কত বড় জিনিস। এখন মাইনষের ঘরো কুন্তা নাই, মানুষের ঘর, রাস্তাঘাট বন্ধ। আব্দুল্লাহ কয়, "আমার গেছে তো বিদ্যা দুইটা।" কয়টা? দুইটা। অতদিন করছি থিওরিক্যাল, আজকু করমু প্র্যাকটিক্যাল। থিওরিক্যাল আর প্র্যাকটিক্যালের day night difference, রাত দিনের পার্থক্য। আব্দুল্লাহ মাটির চাক্কা একটা লইছে। আর এই চাক্কার মাঝে পাওয়ার করছে। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। আমরা হুজুর অকলে পাওয়ার করার জন্য বললাম, বেটা তো উড়িয়ে আইছে বললাম, হুজুর আমার দোয়া ফেলে দিয়েছে তারা। খালি ফালাইতেছে, পানি ফেলে দিল। হুজুরে আল্লাহর কালাম পড়িয়া পানি পড়া দিছে। নিয়া খাবাইছে, খাবানির পরেও 20 মিনিট মধ্যে ভালা অইছে। বেটা সিগারেট এটা খাইয়া খাইয়া নাসিরুদ্দিন ভাই, ভাই নাসিরুদ্দিন ভাই, খাইয়া আইছি, হুজুর, কমছে। বাজারো দেখা করইন যেন একবার। মেসাবে মনো একটা আশা আইছে না? দেখা করলে বাকি ভিটামিন কিছু মিলবো। আজকে নমাজ পড়তে হুজুর আস্তে আস্তে ঠিক হইতেছে। আর ইংরেজি মেসাবে দেখিয়া কয়, "হুজুর, আগামী বাজার বাকি ভালা আইছে না নি?" বললেন, "এরা কত টাকা এটা?" এখন আব্দুল্লাহ মাটির চাক্কা পাওয়ার উপর গিয়া বাঘের খরে গিয়া দূর থাকি মারছে, উড়াই গিয়া। বাঘ! আমার শেষের উস্তাদের পড়া যদি সত্য হয় রে বাঘ, আল্লাহর হুকুমে মাটির চাক্কা পড়ার সাথে সাথে তুই মরে যাবে। আর আগেরটা সত্য হইলে মরিস না। যেমনে মারছে বাঘে কিন্তু উড়াই গিয়া, বাঘে একটা ডাক মারছে, ডাক মারিয়া বাঘ মরে গেছে। চাইরোবায়দি খবর অইছে বাঘ মরছে। ই খবর পাইয়া মানুষ টাউনে বলতেছে দৌড়। সদাই বুঝ পাইয়া জনজীবন শান্তি অইছে। নাই নি? ও বাদশা, তার ডিআইবি দারোগা, গোয়েন্দা বিভাগ পাঠাইছে, তোমরা তালাশ করি বাইর করো, ই বাঘটা কে মারছে। আমরা অত অস্ত্র ব্যবহার করলাম, বাঘ মরে না, মরে না। কে মারলো, তালাশ করো। তারা তালাশ করিয়া ডিআইবি দারোগায় রিপোর্ট দিছে, বাদশা, তোমার বাড়ি যে আব্দুল্লাহ থাকে, এ মারছে। বাদশায় রিপোর্ট পাইয়া আব্দুল্লাহরে রাজ দরবারো হাজির করছে। আব্দুল্লাহ, তুমি বুঝি বাঘ মারছো? বলে, আমি মারছি। বলে, কিতা দি মারছো? বাদশা শুন, আমার গেছে হেভি একটা অস্ত্র আছে। ই অস্ত্র যদি চালনা করি রে বাদশা, সাত আসমান পার দিয়া আরশে আজিমো গিয়া ধাক্কা লাগে। এই হাসি করে উঠতে পারো? বাদশায় বলে, তোর অস্ত্রটা দেখা। আব্দুল্লাহ কয়, বাদশা, ইটা দেখাই না, কই? বসাই। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। বাদশা কয়, আব্দুল্লাহ, এই দেশের পিপল, জনসাধারণ, সবে আমারে খোদা মানে, তোরে অত আদর করি, গাড়ি পাই, বিস্তার বানাই, বালা বালা খানি দেই। তুই আমারে খোদা মানস না নি? বলে, বাদশা, শোন আমার কথা। এই দেশের কেন, ওয়ার্ল্ডের প্রতিটি স্টেটের পিপল, সারা বিশ্বের মানুষে তোরে কিন্তু খোদা মানে, আমি আব্দুল্লাহ তোরে খোদা মানি না। সাহস আছে নি? বাদশা কয়, আব্দুল্লাহ, তোরে মারি দিমু। বলে, তুই আমারে মারতে পারবি না, আমারে যেইন বানাইছইন, হেইন মারবা। আপনারে কে বানাইছইন? আল্লায় বানাইছইন। আল্লায় বানাইছইন, আল্লাহ ছাড়া কেউ মারতে পারবে না। বাদশায় মারতো। বাদশায় কয়, কালকু তোরে মারমু। বলে, মার। I am ready, আমি প্রস্তুত। সুবহানাল্লাহ। আজকু দিছে সকালে 15 জন নেভি ফোর্স, পানির আর্মি, আব্দুল্লাহরে পানিত ফালাইয়া, শুকাইয়া, যাচাইয়া মারো। তারা 15 জনে নিয়া আব্দুল্লাহরে মারছে পানিত পুড়াইয়া। মাইরা কয়, আব্দুল্লাহ, তোরে আমরা হক ধরমু। তো তাই নিল, বলে, আমি মন্ত্র বলি নাই। লা ইলাহা ইল্লাল্লাহ। আব্দুল্লাহর কোমর থাকি নিচে দি যায় না, বোম্বার দিকে যায়। যাতাইতে যাতাইতে তারা 15 জনে কয়, "আব্দুল্লাহ, আমরার পাওয়ার লেস, আমরা শেষ, আমরা না হচ্ছে দম।" আব্দুল্লাহ কইছে, "আমি দেই আল্লাহ।" দে। কলিমা পড়িয়া পাঁচ করি উবালা। 2 হাত 3 হাত পানির তলে পড়িয়া পড়িয়া পড়লো গো লামাকাজি অই বাইত। আব্দুল্লাহ নিচে বাদশা ভাই। যাও, যাও, ডরাইনি। আইয়ুস না, আসি, যাই কি অইবো? কেন যায়? डरते नहीं मुसलमान कभी किसी से, वो जो मिल जाते हैं दौलते ईमान नबी पे। মুসলমান কাউকে ভয় করে না, যদি তার ভিতরে ইমানি স্পিরিট থাকে, ইমানি ইলেকট্রিসিটি, ইমানি কারেন্ট, ইমানর লাইট, ইমান পারফেক্ট, কমপ্লিটলি পরিপূর্ণ ইমান থাকে, মুসলমান কাউকে ভয় করে না। আমেরিকার ডব্লিউ বুশ কইছে, জুতা চালান দিছইন নি আল্লায়? ইরাক দেওয়াইছইন নি? আর নমরুদের নাকেদি লেংড়া মশা একটা আইল। লেংড়া মশা অয় হামাইয়া গিয়া দেখে আম্বরখানা যে সুন্দর। গিয়া উবা খালি দিছে, খাইয়া লন্ডনে যাইবার সুন্দর অইছে, লেংড়া মশা। অনে যে পথেদি গেছে, ইবাদি আর আইবার পথ নাই। দই গেছে, হেসে জুতা দি খালি বাড়ি গিয়া জ্বালা শুকাইছে, বাবা রে, বাবা, আল্লাহ। নমরুদ মরছে আর মশা ফ্লাইট করছে। আর ফেরাউনের লোহিত সাগর। আর আবরাহা বাদশারে উড়ু উড়ু পাখি, চড়া পাখির মতো, চড়ুই। হ্যাঁ, আবাবিল, ইটার মুখো এক একটা পাথর। মানে, ছোট ছোট পাথর। ই পাথর সৈন্যর উপরে ছাড়ছে, মাথা জ্বলছে, আত্মি জ্বলিয়া শেষ। ইটা স্কাড ক্ষেপণাস্ত্র, স্কাড ক্ষেপণাস্ত্র, দূরপাল্লার ক্ষেপণাস্ত্র। আমরার গেছে অস্ত্র আছে নি? আমরার বুকো আছে। হকলে জুড়ে ঠিক কইবায় না নি? বর্মার কুত্তি, অং সং সুচি। ইতারে আল্লায় জ্বালা ছুটাইতো, তোরে জ্বালা ছুটাইতে দেরি অইবো নি? ই আল্লাহ আছইন না বুড়া অইগেছইন? তে হকলে একলগে ঠিক কইবায় না নি? আমি কইয়া আনলে উরুপ চিনতো। মুসলমানের শত্রুরা তো হয়ে যা সাবধান, নাইলে জুতার বাড়ি খাইবে, হইবে অপমান। ইলাম, ইলাম হইছে না, একবার কইও। মুসলমানের শত্রুরা তো হয়ে যা সাবধান, নাইলে জুতার বাড়ি খাইবে, হইবে অপমান। কিল দিমু, মুলকর দিমু, আরো দিমু লাত। জুতার উপরে জুতা থইয়া ভাঙমু তুমরার দাঁত। আর দিস না ফাল গো সুচি, আর দিও না ফাল। আর দিস না ফাল গো সুচি, আর দিও না ফাল। অন্যার গল্লার বাড়ি খাইয়া ফিটের যাইব খাল। আপনাদের ঠিক কি না? আমরা ডরাই না, আমরার অস্ত্র নাই, অস্ত্র দরকার নাই, আমরা বীর ঠিক করি না। ঠিক কি না? ভাই বন্ধু আমার, এখন আব্বাস সাহেব, আব্দুল্লাহ তোরে খাই মারবো। মার, আজকু দিছে 25 জন lieutenant general brigadier সৈন্য। আব্দুল্লাহরে ফাড়ের উপর তুলিয়া হত্যা কিলা দিয়া ফালাইয়া মারো। আস্তা দেশের মানুষ কি হইব? সমস্যা থাকতো না। তারা 25 জনে লইয়া গেছে ফাড়ের উপর। নিয়া কয়, "আব্দুল্লাহ, তোরে ধরবো আমরা অনেক।" বলে, "মন্ত্র পড়িলে আমি?" বলে, "পড়িলাম।" লা ইলাহা ইল্লাল্লাহ। 25 জনে দুইটা ধাক্কা মারে। বুঝা যায় একটা পিলার মাটির মাঝে গেল। তার কারণ কি? ইয়াদুল্লাহি আলা ফাওকি রাসিল মুমিনিন। মুমিনিন। ইয়াদুল্লাহি আলা ফাওকি রাসিল মুমিনিন। আল্লাহর কুদরতি হাত মুমিন অকলর মাথার উপরে আছে নি না নাই? আছে নি না নাই? মাশাআল্লাহ, আমরা বড় দেশের বড় হুজুর আছি। মাশাআল্লাহ, মাশাআল্লাহ, ভালা আছো। মোহতারাম হাজিরিন, আমরা আন্তরিকভাবে দুঃখিত, যেহেতু বড়দেশে হুজুরের প্রোগ্রাম আছে, হুজুর একটু আমরারে মজবুর কররা, আমরা সন্দ্বীপপুরি হুজুররে আবার দিমু। হুজুর ইনশাআল্লাহ আজকে আমরার এখানো থাকবা। আমরা আগে হুজুররে কইছি, হুজুর আজকে আমরার এখানো সমুদারি করতা। হুজুরে কইছইন ইনশাআল্লাহ, ভেরি গুড। তো ওই হিসাবে আমরা হুজুররে দিলাইছি, আপনারা আবার দিমু ইনশাআল্লাহ। আপনারা পাইবা। আর বড়দেশে হুজুরের যেহেতু একটু তাড়াহুড়া, এর লাগি আমরা হুজুররে দিলাইছি। ইনশাআল্লাহ আপনারা আবার থাকবেন নি? ইনশাআল্লাহ আমরা যথাসময় আবার আপনাদের সামনে আনবো হুজুররে। আচ্ছা। তোকে 5 মিনিট ওয়েটিং করো। মাশাআল্লাহ। একটা স্টেশনে পৌঁছে দিব। আচ্ছা। 25 জনে পারে না কেনে? আল্লাহর হাত মুমিনের মাথার উপরে আছে। আমরা মুমিন না কবি? আর তুলে দেও। নারায়ে তাকবীর। দ্বীন ইসলাম। মাশাআল্লাহ। এখন 25 জনে লড়াইতো পারে, কারা কারা? কয় আব্দুল্লাহ আমরা শেষ, আমি দেই যাইতো। পাঁচ পাঁচ করে 25 শেষ। আব্দুল্লাহ জি বাদশার বাড়ি, বাদশা আমি আইছি। বলে, ইটা কই? বলে, ইটা শেষ। ইটা শেষ। ও বাদশা ভাই, হুন, তুইও আইও। যেমন বাদশা ডরাই গেছে। বাবা রে বাবা, আমার কাছে আব্দুল্লাহ কয়, "বাদশা, আমি মরি গেলে তুই শান্তি নি?" বলে, "তুই মরি গেলে আমার অপোজিশন লিডার নাই, বিরোধী দলীয় কোনো নেতা নাই।" বলে, "তাহলে আমার ডিরেকশন মতো কাম করলে তুই সাকসেস।" বলে, "কসাই।" বলে, "70,000 মানুষ মাঠো জমা হবে, আমি গিয়া অন্য বইমু, আর তুই জুড়ে তীর মারবে, আব্দুল্লাহর খোদার নামে তীর মারলাম, দেখবে না মরি গেলি।" হয়তো তোর মতোই বলা। ইলা ঘোষণা আব্দুল্লাহ মারা অইব যাইতে না মানুষ। ইলা যদি ঘোষণা দেওয়া যায় আগামী শুক্রবারে জুম্মার বাদে এতিমগঞ্জ বাজারো একজন মেসাবরে জবো করা অইব। মানুষ যাইতা নায়? অত বেশি তো যাইতা, কথা বড় জবো দেখছি, মোল্লা জবো দেখছি না। ঠিক কি না? ঠিক। এখন 70,000 মানুষ মাঠো পৌঁছই। আব্দুল্লাহ তীর মারতে যদি হইয়া বাদশায়, বাদশায় মারছে তীর, বাদশাহ। কিতা বলে, আব্দুল্লাহ ডাইন কানে তীর ঢুকছে, রবাই মারছে, লা ইলাহা ইল্লাল্লাহ, আব্দুল্লাহ দম গেছে। এইবার বাদশায় মুস্কি মুস্কি আসে। হাসি কজাত কইছি? তিন জাত। মুস্কি হাসি, বাবুরি হাসি, আর মসজিদর মা টাটা হাসি। ঠিক কি না? বাদশায় কয়, বিরোধী দল শেষ, নেতা। মুস্কি হাসি শেষ অইছে না, সেকেন্ড হাতে যাইতে পারছে না। আর 70,000 মানুষ এখন উঠতে বসে। আমান্না বিরাব্বিল আলামিন ওয়া রাব্বি হাযাল গুলাম। আমরা আল্লাহরে খোদা মানি, আব্দুল্লাহর খোদারে খোদা মানি, বাদশা করে মানি না। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। মানে কত হাজার মুসলমান? বাদশা কয়, আব্দুল্লাহ, আল্লাহ ভালা আছে। উনি বুদ্ধি উমরা দিলে আমার জ্বালাগুলা ছুটাই দিতে হবে। কোনো থাকলো, আল্লাহ শুকরিয়া। আপনারা বলছেন বড় সুন্দর লাগে। পরদেশের হুজুর, আপনারা হকলে চিনইন, তাতে মধু মাখা বয়াতে গুলা কিতা পাবো? লগে লগে মাদ্রাসারও কিছু ফায়দা অইতো, ঠিক না? ঠিক না? না, ওইটা দৌড় মারি দিবা। তাও তো একদল উবা আছে, এরা উবা কোম্পানি। থাকো। ওটা